สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ กราบขอบพระคุณหลายๆ ค่ะ เห็นอยู่นี่จะเป็นประวัติของลุงส่งค่ะ มื้อนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาเนาะค่ะ ลุงส่งค่ะ ประวัติของลุงส่ง 27 ที่ผ่านมาเนาะค่ะ 412 บนสามตัว แล้วก็ 24 ล่างค่ะ ประวัติของเพิ่น 24 เข้าไป 61 16 นะคะ ของลุงส่ง เข้าไปสองงวดติดอยู่ ผัดมาหลุดเนาะพี่น้อง หลุดวันที่ 27 เอฟซีลุงส่งเป็นจังใดน้อค่ะ ขอโทษขออภัยแทนลุงส่งเนาะค่ะ เอฟซี แนวทางของเพิ่นบ่เดิน ก็มาไปใหม่ไปต่อเนาะค่ะ เจ๊ตาให้กำลังแรงใจคือเก่าค่ะ ให้กำลังใจลุงส่งเนาะ แล้วก็เอฟซีเนาะค่ะ มาไปต่อกับเพิ่นมื้อแลง วันที่ 29 เนาะค่ะ เป็นวันพุธ 2 ทุ่มครึ่ง ให้กำลังใจลุงส่งคือเก่าค่ะ ไปใหม่ไปต่อเนาะ มื้อใหม่แล้วค่ะพี่น้อง มื้อใหม่ ไปใหม่ กับลุงส่งแนวทางใหม่ค่ะ กราบขอบบุญขอบคุณลุงส่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ วิ่งรูดค่ะบนล่าง วิ่งบนล่าง ลุงส่งให้มา 3 กับ 8 ค่ะ สองตัวสี่หาง 34 31 38 35 สามตัวสามหางค่ะ 434 431 435 ค่ะ วิ่งรูดเพิ่นเด่น เด่น 3 เนาะค่ะ รอง 8 ของลุงส่ง เด่น 3 รอง 8 สองตัวสี่หางเน้นหมดเนาะพี่น้อง เน้นให้ 34 31 38 35 เด่นเน้นท่อกันค่ะ สามตัว 434 431 435 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับลุงส่ง แคปหน้าจอค่ะ แคปหน้าจอ ไปต่อมื้อแลงเนาะค่ะ ลุงส่ง แคปหน้าจอแล้วไปต่อ ลาวพัฒนาเนาะค่ะ ไปต่อ เป็นของใคร เลขลับวงในค่ะ ลับวงในค่ะ เข้าไปวิ่งรูดสองตัว 2 กับ 4 เนาะค่ะ บนล่าง 24 เลขลับวงใน สายวิ่งสายรูดแล้วพี่น้องเนาะ จับมือกันมาทั้งบนทั้งล่าง 24 412 บนสามตัวเนาะค่ะ 24 สายวิ่งสายรูด มีไผโชคดี มีไผหมานนำเพิ่นบ่น้อพี่น้อง เอฟซี มีไผตามบ่ มีไผตามเลขลับวงในบ่น้อค่ะ ลับวงใน ลับวงในมาใหม่แล้วค่ะ กราบขอบบุญขอบคุณเลขลับวงในเนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง ลาวพัฒนาค่ะ วิ่งรูด 6 กับ 5 6 กับ 5 สองตัวสี่หางค่ะ 60 62 58 59 เบิ้ล 66 55 ค่ะ สามตัวสามหาง 658 560 559 วิ่งรูดเด่นท่อกันค่ะ 6 กับ 5 เน้นสองตัวสองหาง 60 58 ค่ะ 560 สามตัวหนึ่งหางเนาะค่ะ เพิ่นเน้นให้มา เลขลับวงในค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่นมื้อแลงลาวพัฒนา 2 ทุ่มครึ่งค่ะ มาไปใหม่ไปต่อลุ้นใหม่เนาะค่ะ อะไรก็เกิดขึ้นได้เนาะค่ะ สายวิ่งสายรูดเลขลับวงใน จับตามองแคปหน้าจอไว้ลุ้นกันเนาะค่ะ วิ่งรูด ที่ผ่านมาเพิ่นเข้าไปเทิงบนเทิงล่างเนาะพี่น้อง วิ่งรูด ของเลขลับวงในค่ะ ชอบก็จัดเนาะค่ะ ขัดก็ผ่าน ชอบก็จัด ขัดก็ผ่าน ไปต่อค่ะ ไปต่อ แนวทางพ่อเก่งค่ะ ต่อไป แนวทางพ่อเก่ง เข้าไปสี่เนาะค่ะ เข้าไปตัวเดียว สองตัวมาหนึ่งตัวค่ะ แนวทางพ่อเก่ง หลุดไปเนาะพี่น้อง สามงวดเนาะ หลุดไป ขอโทษขออภัยเอฟซีเนาะค่ะ แทนแนวทางพ่อเก่งเนาะ แนวทางเพิ่นบ่เดินบ่เข้า ขออภัยหลายๆ ค่ะ มาไปใหม่ไปต่อ มื้อแลงลาวพัฒนา แนวทางพ่อเก่ง กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้มาวางทางช่องเนาะ ที่เพิ่นให้มา กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดของแนวทางพ่อเก่งค่ะ เพิ่นให้มา 6 กับ 1 ค่ะ สองตัวสี่หาง 61 60 16 18 เบิ้ล 66 11 ค่ะ สามตัวสามหาง 618 160 616 วิ่งรูดเด่นค่ะ เด่น 6 รอง 1 เด่นสองหางสองตัว 60 กับ 19 สามตัวหนึ่งหางค่ะ เพิ่นเน้นให้ 160 แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะ มื้อแลงไปลุ้นกันใหม่เนาะค่ะพี่น้อง วันใหม่แล้ว วันที่ 29 วันพุธเนาะค่ะ ไปต่อกันมื้อแลงกับแนวทางพ่อเก่งเนาะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้ลุ้น ไปพิจารณา แคปหน้าจอค่ะ แนวทางพ่อเก่ง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง แนวทางพ่อเก่ง เอฟซีใหม่ เอฟซีเก่า อย่าลืมกดกระดิ่งแจ้งเตือนเด้อพี่น้อง จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะ จะได้บ่พลาดคลิปใหม่ๆ แล้วก็กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่เข้ามาคอมเมนต์ กดไลค์ กดแชร์ให้เจ๊ตาเนาะ มาเป็นกำลังใจให้ทางช่องน้อยๆ ของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่ง แคปหน้าจอค่ะ ต่อไปเป็นของซองสุวรรณค่ะ ซองสุวรรณ ประวัติของซองสุวรรณ โอ้ เจ๊ตาหาบ่เห็น ขอโทษขออภัย อ้าว บ่มีประวัติของซองสุวรรณ ขออภัยหลายๆ ค่ะ กราบขอบบุญขอบคุณซองสุวรรณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ของซองสุวรรณ ลาวพัฒนามื้อแลง ไปต่อไปใหม่ วิ่งรูดค่ะ ซองสุวรรณเพิ่นให้มา วิ่งรูด 9 กับ 1 ค่ะ 9 กับ 1 สองตัวสี่หางค่ะ 95 97 15 17 เบิ้ล 99 11 สามตัวค่ะ สามตัว สามตัวสี่หาง สามหาง 915 917 991 วิ่งรูดเพิ่นเด่น 1 ค่ะ รอง 9 เนาะ สายวิ่งสายรูดของซองสุวรรณ เอฟซีค่ะ เพิ่นเน้นตัวเดียวเนาะ เด่นตัวเดียว 1 เด้อค่ะ สองหางสองตัวค่ะ 15 กับ 17 เน้นตัวเดียว เน้นสองหาง 15 17 สามตัวค่ะ หางเดียว 915 ว่าจังใดพี่น้อง เอฟซีของซองสุวรรณ แคปหน้าจอ ถ้าจะไปต่อแคปหน้าจอค่ะ ลุ้นกันใหม่เนาะ กราบขอบบุญขอบคุณซองสุวรรณค่ะ ที่ให้แนวทางมาวาง แล้วก็เอฟซีทุกท่านที่เข้ามาเนาะพี่น้อง ที่เข้ามารับชมรับฟัง แนวทางของลาวพัฒนาในช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีมื้อแลงค่ะ กับลาวพัฒนากัน โชคดีกันทุกคนเนาะ ไปลุ้นไปต่อมื้อแลง มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน ปลายฝนต้นหนาวค่ะพี่น้อง ตื่นเช้าขึ้นมาเป็นเย็นๆ เนาะ เย็นๆ แน่ แล้วก็มีลม จะใกล้หน้าเกี่ยวข้าวแล้วเนาะ ดูแลสุขภาพกันให้ดีเนาะพี่น้อง สุขภาพมาก่อนเสมอค่ะ ให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ